తెలుగుదేశం పార్టీ వారి వ్యవహారం ఎలా ఉంటుంది అంటే, ఎదుటి వారిని పదే పదే గెలికి తన్నించుకోవడం లాగే ఉంటుంది. ఎందుకు ఈ విషయం చెప్పుకోవాల్సొస్తుందంటే, తెలుగుదేశం పార్టీ అధినేత కావచ్చు, తెలుగుదేశం పార్టీ నాయకులు కావచ్చు, కార్యకర్తలు కావచ్చు, ప్రతిపక్ష పార్టీ అయినటువంటి వైఎస్ఆర్ కాంగ్రెస్ పార్టీ మీద గొడ్డలి పార్టీ అంటూ ఒక ప్రచారం చేపట్టడంతో, ఇప్పుడు వైఎస్ఆర్‌సీపీ గూడా ఎదురు తిరిగి 1994లో ఎన్టీఆర్ గారిని ఏ విధంగా వెన్నుపోటు పొడిచి చంద్రబాబు నాయుడు గారు టీడీపీని లాక్కున్నాడో వ్యవహారం మొత్తాన్ని బయటకు తీసి సోషల్ మీడియాలో తీవ్ర చర్చకు పెట్టింది. ఇప్పుడు ప్రతి ఒక్కరూ మరలా తిరిగి ఈ వెన్నుపోటు గురించి చర్చించుకుంటా ఉన్నారు. ఎందుకు ఇటువంటి వ్యవహారం చేస్తా ఉంది తెలుగుదేశం పార్టీ? ప్రజల దృష్టి మరలించాలంటే ఇటువంటి వ్యవహారాలే కావాలని ఒక తీవ్ర మదనకు గు మనోవేదనకు గురవుతున్నారు కొంతమంది టీడీపీ సీనియర్ నాయకులు.